안녕하세요, 서울길입니다. 지난 주말 제가 비행하는 곳으로 아주 반가운 손님이 찾아오셨습니다. 몇 주 전 저에게 유튜브를 통해서 연락이 왔습니다. 비행기 세팅을 도와줄 수 있는지. FPV 고정이익의 분야는 드론의 분야와 그리고 기존에 하던 RC 분야의 접합체라고 할 수 있습니다. 그래서 약속을 잡고 제가 있는 곳에서 함께 늦은 시간까지 비행을 세팅하면서 선배님의 많은 RC 경험담 그리고 즐거운 인생사를 들으며 기체를 세팅하는 시간을 보냈습니다. 마침 지난 주말이 되어서 우리가 함께 만나서 제가 비행하는 곳에서 지금 나오고 있는 영상처럼 비행에 성공하였습니다. 처음 나왔던 사진의 왼쪽 기체가 VCI 도브라는 중공 모터를 사용하는 기체이고, 오른쪽에 있는 기체가 제가 이전에 소개해드렸던 조드 드리프트입니다. 아직은 첫 비행이셔서 함께 비행할 수 없었지만 몇 번만 더 비행하시면 저와 함께 편대 비행도 가능할 것이라 생각합니다. 자, 그러면 앞으로도 선배님 아니면 형님 많이 응원 드리겠습니다. 함께 고정익 FPV의 여행을 떠나겠습니다. 감사합니다.